హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్ యూ రీడిస్కవర్ యువర్ సెల్ఫ్. ఈరోజు మనం ఒక స్నాక్ చేసుకోవడం తెలుసుకుందాం. 10 మినిట్స్లో చేసుకోవచ్చు. అండ్ ఇట్ ఇస్ కాల్డ్ చీజీ బ్రెడ్ స్టిక్స్. అది చాలా ఈజీ. అండ్ ఇందులో మనం వాడుతున్న కంటెంట్స్ కూడా మన ఇంట్లో రెడీగా అవైలబుల్ అయ్యేవే, లైక్ చీజ్, బ్రెడ్, ఎల్లుల్లిపాయలు అండ్ బటర్. సో చీజ్ అన్నది తక్కువ మోతాదులో తీసుకుంటే చాలా చాలా హెల్దీ ఫుడ్. అది అందులో మనకి కావాల్సిన కాల్షియం, ఫ్యాట్, ప్రోటీన్, వైటమిన్స్ అన్నీ ఉంటాయి. సో ఒక్కదికు హోల్ ఫుడ్ కింద కన్సిడర్ అవుతుంది. సో తక్కువ మోతాదులో తీసుకుంటే మనకి చాలా చాలా బెనిఫిట్స్ అనేది అది క్రియేట్ చేస్తుంది. సో ఏం చేయాలంటే ఇప్పుడు ఈ బటర్లో కొంచెం వెల్లుల్లిపాయ పేస్ట్ లాంటిది వేసుకొని అందులోనే కొంచెం పెప్పర్ కాల్డ్ పెప్పర్ అండ్ చిల్లీ ఫ్లేక్స్, ఏది మన ఇంట్లో ఏది అవైలబుల్గా ఉంటే అవి వేసుకోవచ్చు. అండ్ కొంచెం కొత్తిమీర పౌడర్ కూడా లాంటిది కొంచెం జల్లుకోవాలి. సో ఇవన్నీ కలుపుకున్న తర్వాత దాన్ని మనం తీసుకున్న బ్రెడ్ మీద ఇలా స్ప్రెడ్ చేసుకోవాలి. ఒక లేయర్ లాగా వేసుకోవాలి చూపిస్తున్న విధంగా. సో ఒక లేయర్ లాగా వేసుకున్న తర్వాత వేసుకున్న తర్వాత దాని మీద కొంచెం చీజ్ అనేది మనం ఇలా గ్రేట్ చేసుకొని దాన్ని ఎంత క్వాంటిటీ కావాలంటే అంత క్వాంటిటీ మనం చీజ్ వేసుకోవచ్చు. దాని మీద పెప్పర్ జల్లుకొని కొంచెం కారం కూడా జల్లుకోవచ్చు. ఆరిగానో మన దగ్గర ఏది అవైలబుల్గా ఉంటే అవి. తర్వాత మనం దీని మీద ఇందాక బాయిల్ చేసుకున్న కొన్ని వెజిటేబుల్స్ ఉన్నాయి కదా, అవి మనం కొన్ని వేసుకుందాము. అంటే చిన్నపిల్లలు కానీ పెద్దవాళ్ళు కానీ వాళ్ళ టేస్ట్కి సరిపడే విధంగా ఎలాంటి వెజిటేబుల్ కావాలని వేసుకోవచ్చు. ఇందులో కావాలంటే నాన్ వెజ్ తినేవాళ్ళు చికెన్, ఫిష్ ఏదైనా కూడా వేసుకోవచ్చు. ఎగ్ కూడా పీసెస్లా కట్ చేసుకొని కూడా వేసుకోవచ్చు. ఇప్పుడు ఇలా తయారు చేసుకున్న దాన్ని మనం ప్యాన్ మీద, కొంచెం హీట్ అయిన ప్యాన్ మీద పెట్టుకోవాలి. లో టు మీడియం ఫ్లేమ్లోని మనం దీన్ని టోస్ట్ చేసుకోవాలి, అంటే కాల్చుకోవాలి. ఓకే, సో ఒక పక్క రాసుకున్నది దాన్ని ఒక లిడ్ తోటి కవర్ చేసేద్దాము. సో ఆ వేడికి అది బాగా కుక్ అవుతుంది, లోపల చీజ్ అవన్నీ బాగా కుక్ అవుతాయి. చూసారు కదా, ఒక 5 to 10 మినిట్స్లోనే మనకు ఒక యమ్మీ గార్లిక్ స్టిక్స్ అనేవి రెడీ అయిపోయాయి. సో ఇలా కట్ చేసుకొని సాస్తో కానీ ఏదైనా మనకు కావాల్సిన డిప్ తోటి తినచ్చు. అండ్ చిన్నపిల్లలు కూడా చాలా ఇష్టపడి తింటారు. ఈ టైం ఇప్పుడు మనం డామినోస్ కానీ పిజ్జా హట్లోని ఆర్డర్స్ ఇచ్చుకోవడానికి ఇబ్బంది పడుతూ ఉంటాం కదా. సో ఇలాంటి టైం అప్పుడు మనం ఇంట్లోనే చేసుకొని ఒక హెల్దీ స్నాక్ అనేది రెడీ చేసుకోవచ్చు. ఓకే, మీరందరూ ఇంట్లో ట్రై చేసి ఎలాగుందో చెప్పండి. ఓకే, హ్యాపీ కుకింగ్, బాయ్.